అందరికీ నచ్చినదే అమ్మ. అమ్మ తప్ప ఇంకెవరు ఇష్టం ఉంటుంది? అమ్మ అందరికీ, మాకైనా మీకైనా ఇక్కడ ఉన్న అందరికీ ఇష్టం. అమ్మే, ఈ సృష్టికి మూలం అమ్మే కాబట్టి అమ్మే. సరే, అమ్మ పైన ఒక పాట పాడండి. అమ్మ పైన పాట అంటే తల్లిదండ్రులు, ఫ్యామిలీ ఎవరైనా. నేను పాడుతున్నటువంటి పాట అంటే నేను రాస్తున్నటువంటి పాట. ఓకే. చిన్నగా అమ్మ గురించి పాడతాను. చాలా మంది పాడారు, చాలా రకాలుగా పాడారు అమ్మ గురించి. ఒక చిన్న అనుపల్లవి. ఓకే ఓకే. అమ్మ నీ పేరు బంధం ఎలాగా చేసినవు, మిమ్మెత్తు మముజాది నువ్వు మురిసిపోయినవు. అమ్మ నీ పేరు బంధం ఎలాగా చేసినవు, మిమ్మెత్తు మముజాది నువ్వు మురిసిపోయినవు. కడుపు మార్చుకొని మా కడుపు నింపినవు. కడుపు మార్చుకొని మా కడుపు నింపినవు. కష్టము ఎంతున్నా కళ్ళలోనే దాచినవు. కష్టము ఎంతున్నా కళ్ళలోనే దాచినవు. చెమ్మగిల్లని కళ్ళతో, చెమ్మగిల్లని కళ్ళతో అమ్మ మెత్తు వెంచినవు. అమ్మ నీ పేరు బంధం ఎలాగా చేసినవు, నిమ్మెత్తు మముజాది నువ్వు మురిసిపోయినవు. నిమ్మెత్తు మముజాది నువ్వు మురిసిపోయినవు. అది రాస్తా ఉన్న పాటని మంచి రాసిరన్న. పాడాలి అమ్మ గురించి. మీ అమ్మనే కాదు, ఇప్పుడు పాడుతున్నప్పుడు మా అందరి అమ్మలు కూడా గుర్తొచ్చాయి. థ్యాంక్ యూ, థ్యాంక్ యూ. సో చాలా మంచిగా అనిపించింది. పాట బాగుంది. లిరిక్స్ మీరేనా అన్న? మొత్తం రాసింది మీరే? పాడేసిరా? పాడలేదు, ఇంకా ఇప్పుడే మొదలు పెట్టా. ఇక అందరు అమ్మ గురించి రాస్తున్నారు కాబట్టి మనం కూడా రాద్దాం. రాయాలి తప్పకుండా. ఏ పాట అయినా రాసే ముందు అమ్మ పాట ఒక్కసారైనా రాయాలి. ఎందుకంటే మనకు జన్మనిచ్చిన అమ్మ గురించి మనం ఒక పాట ద్వారా పాట పాడుతున్నాం కాబట్టి ఆ పాటలోనే అమ్మ గురించి గొప్ప విషయం తెలుసుకునేట్టుగా చెప్పుకోవాలి. మన అమ్మే అది ఎంత కష్టపడ్డది, ఎంతగానో పెంచింది, ఎంత కష్టపడి పెంచింది. అవును. అదే రాద్దామని అంతే అన్న. పెట్టా. ఇది అన్నమాట. అమ్మ చూసారు కదా, అమ్మ ప్రేమ ఎంత గొప్పది. అమ్మని వివరిస్తూ మంచి పాట రాశాడు అన్నగారు. సో అందరు అమ్మలు కూడా ఇదే విధంగా నవమాసాలు మోసి తన పిల్లల్ని సాది మంచి పొజిషన్స్కి వెళ్ళాలని చూస్తుంది. సో అన్న కూడా చాలా బాగా రాసినటువంటి సాంగ్ ఇది. సో మీ అమ్మగారు కూడా చూస్తూ ఉండాలి అన్న ఈ సాంగ్ని. చూడాలి, బాగా హ్యాపీగా సంతోషించాలి కూడా. ఇప్పుడు మీరు వేరే సాంగ్ పాడగలరన్నా? వేరే సాంగ్ అంటే ఇట్లా దేవుని గురించా? దేవుని గురించి పాడుకున్నాను. చదువు గురించి అయినా, ఇంకా ఇంకా పెళ్ళిలో ఇంకేమన్నా బావమర్దలు, జానపదం నుంచి ఒక ఫోక్ సాంగ్స్ అనుకోండి. ఫోక్ సాంగ్ అంటే సీనియర్ కళాకారుడు అన్న పేరు రేలా పార్టిసిపేట్ విన్నారు. రేలా విజయ్ అన్న పాడినటువంటి పాట. అది యావత్ తెలంగాణ రాష్ట్రంలో ఆ పాట అంటే ఎవరు తెలియనోళ్ళు ఉండదు దరిదాపుగా. నేను ఆ పాట పాడతా. తంగేడు ఎట్ల కింద ఈరనాగమ్మో నా బాలచంద్రమ్మ, తలవాలు ఓసుకుందాం ఈరనాగమ్మో నా బాలచంద్రమ్మ. తంగేడు బిడ్డ కింద నీరనాదమ్మో నా బాలచంద్రమ్మ, తంగేడు బీసుకొని పోయిన నాదమ్మో నా బాలచంద్రమ్మ. ఈరనాగమ్మో నా బాలచంద్రమ్మ, 10 రోజులాయే ఈరనాగమ్మో నా బాలచంద్రమ్మ. తంగేడు వీడ మీద వీరనాదమ్మో నా బాలచంద్రమ్మ, తన బలు పెట్టుకున్న వీరనాదమ్మో నా బాలచంద్రమ్మ. చెట్ల కింద ఈరనాగమ్మో నా బాలచంద్రమ్మ, పడవరాల పీట కొంగు ఈరనాగమ్మో నా బాలచంద్రమ్మ. తంగేడు బిడ్డ కింద వీరనాదమ్మో నా బాలచంద్రమ్మ, తన బాలు పెట్టుకున్న వీరనాదమ్మో నా బాలచంద్రమ్మ. ఈరనాగమ్మో నా బాలచంద్రమ్మ, కోరలితో నాలుగేద్దాం ఈరనాగమ్మో నా బాలచంద్రమ్మ. తంగేడు సిల్లు కింద వీరనాదమ్మో నా బాలచంద్రమ్మ, తన బాలు పెట్టుకున్న వీరనాదమ్మో నా బాలచంద్రమ్మ. ఆడబిడ్డ పుడితే మనకు ఈరనాగమ్మో నా బాలచంద్రమ్మ, కైరవి
పాట రాసింది పాడింది అన్న పేరు రేలా విజయ్, మా ములుగు ప్రాంతవాసి. ఓకే, మీరు పాట పాడితే వింటారు, చూస్తారు, గుర్తుపట్టారు అనేసరికి ఇంకేదో అనుకున్నా కానీ ఈ సాంగ్ అనుకోలేదు. సో నేను కూడా అందులో ఇన్వాల్వ్ అయిపోయాను అన్నమాట. పాడుతూ మంచి మంచి రైటర్స్ మా ప్రాంతంలో ఉండడం మా అదృష్టం. ఓకే, మా తరం వాళ్ళు, అవును, వాళ్ళ పాటలు కూడా మేము తీసుకొని పాడటం నాకు చాలా ఇష్టం. అంతేనా? సో పాటే ప్రాణం, పాటతోని ప్రయాణం, పాటతోని జీవితం. అన్న మీరు పాడిన ప్రతి సాంగ్స్, ప్రతి పాట బాగుంది. అందులో ఇప్పుడు నేను అడిగేది ఏంటి అంటే ప్రకృతి గురించి ఒక మంచి సాంగ్ పాడండి అన్న. ప్రకృతిలో మీకు అనిపించే అనుభవాల గురించి పాటలు పాడండి. ప్రకృతి అంటే అన్ని పక్షులు, అడవి, అన్ని జంతువులు అన్నీ వస్తాయి ప్రకృతి అంటే. ప్రకృతి గురించి నేను రాసినటువంటి పాట అది వనితా టీవీలో పాడడం జరిగింది. అందాల అడవి తల్లి అలరించి పోయేనే నా ముద్దు సీతమ్మ, అడనెమిలి పాటలకు కోయిల గొంతులు వలికేనే బంగారు సీతమ్మ. అందాల అడవి తల్లి అలరించి పోయేనే నా ముద్దు సీతమ్మ, ఆడనెమిలి ఆటలకు కోయిల గొంతులు వలికేనే బంగారు సీతమ్మ. తులసిలకు జల్లులు గురువ భూతల్లి పులకరించని, తులసిలకు జల్లులు గురువ భూతల్లి పులకరించని, ఇరుసార్లు పెట్టి దున్నుతే పచ్చని పంటలు చేతికొచ్చునే. అందాల అడవి తల్లి అలరించి పోయేనే నా ముద్దు సీతమ్మ, ఆడనవిని ఆటలకు కోయిల గొంతులు వలికేనే బంగారు సీతమ్మ. పల్లె ప్రకృతి అందం విడదీయలేని బంధం, పల్లె ప్రకృతి అందం విడదీయలేని బంధం, మల్లె పూల మాలలు వల్లి భగవంతుని ఏడుదమా బంగారు సీతమ్మ. అందాల అడవి తల్లి అలరించి పోయేనే నా ముద్దు సీతమ్మ, ఆడనవిలి ఆటలకు కోయిల గొంతులు వలికేనే బంగారు సీతమ్మ, కోయిల గొంతులు వలికేనే బంగారు సీతమ్మ, కోయిల గొంతులు వలికేనే బంగారు సీతమ్మ. ఇట్లా రాసాము పాట. థ్యాంక్ యూ. దాలు మస్తు ఉంది, ముద్దు ముద్దుగా అనిపించింది, మంచిగా అనిపించింది అన్న. మిమ్మల్ని చూస్తుంటే నాకు కూడా అడవి తల్లి అంటే గుర్తొస్తుంది కదా అన్న. చెట్లు నరుకుతున్నారు, ఏదో చేస్తున్నారు, ఏదో పాడు చేసేస్తున్నారు. ఇంతకుముందు ప్లాస్టిక్ అయ్యే, ఎప్పుడేమో చెట్లు నరకడం వల్ల వర్షాలు పడపాయి. సో అట్లా ఆ విధంగా మిమ్మల్ని చూసి కొంచెం అనిపించింది. మీరు ఒక్క సాంగ్ పాడతానన్నా. ముత్యాల ముగ్గులు వేసేవో చెల్లెలు, మీరు మొక్కలనే నాటండి నా చెల్లెలు, మీరు మొక్కలనే నాటండి నా చెల్లెలు. రతనాల రాసులు పోసేవో ఎన్నెలు, మీరు నరకొద్దు కొమ్మలు రెమ్మలు మా ఎన్నెలు, మీరు నరకొద్దు కొమ్మలు రెమ్మలు మా ఎన్నెలు. అదిలేని జీవన మనుగడ ఎట్లా సాగేది, ఎన్నెన్నో జన్మల బంధం ముడివేసిన ఈ అనుబంధం ఎంతగానో పెంచాలన్నది మానవ కృపయేగా. ముత్యాల ముగ్గులు వేసేవో చెల్లెలు, మీరు మొక్కలనే నాటండి నా చెల్లెలు, మీరు మొక్కలనే నాటండి నా చెల్లెలు. రతనాల రాసులు పోసేవో ఎన్నెలు, మీరు నరకొద్దు కొమ్మలు రెమ్మలు మా ఎన్నెలు, మీరు నరకొద్దు కొమ్మలు రెమ్మలు మా ఎన్నెలు, నరకొద్దు కొమ్మలు రెమ్మలు మా ఎన్నెలు. బాగుంది. మిమ్మల్ని చూసి పాడాలనిపించింది అన్న. సో చెట్లను నరకకండి, ఒక పుట్టినరోజు నాడు ఒక చెట్టును, ఒక మొక్కను నాటుకోండి ప్లీజ్. వాతావరణం చాలా దారుణంగా ఉంది, వాటిని కాపాడుకునే శక్తి మన దగ్గరే ఉంది. అన్నగారు ఇంకో సాంగ్ అనుకోండి. ఇంకో సాంగ్ సరే, పాడుకుంటూ పోతే వందలాది పాటలు ఉన్నాయి, దాంట్లో ఇంకొక సెకండ్ సాంగ్ పాడతా. సెంచు బుట్టి పట్టుకొని సెంచరి కూరకోనో నేనే పోతే, సెంచురాయుడు వెంటనొచ్చే నాయనా, కూర మీద మనసే పోయే, కూర మీద
మనసే పోయే చెంచు బుట్టి పట్టుకొని చెంచులి కూర కొనో నేనే పోతే సెంచులో వెంట నచ్చి నాయన కూర మీద మనసే పోయే కూర మీద మనసే పోయే ఆకుగిరి కొండ మీద గాసిన చిన్నవాడ ఆవునిస్తా నమ్ముకోరా నాయన దూడనిస్తాను దున్నుకోరా చెంచు బుట్టి పట్టుకొని సంచలకు రకోనో నువ్వే పోతే సెంచురాడంట నచ్చి నాయన కూర మీద మనసే పోయే కూర మీద మనసే పోయే ఇట్లా ఆ కూర ఎవరు మనసు ఎవరిది ఎవరి మీద వెళ్ళింది కూర సెంచలి కూర అని బుట్టి పట్టుకొని పోతా ఉంటే ఆ నాయుడు ఎంబడబడి కొంటె పనులు చేస్తా ఉంటాడు ఆ కూర మీద మనిషి పోయి అన్నట్టుగా సెంచు బుట్టి ఓకే ఆవు ఎక్కడ వెళ్ళింది ఆవు తీసుకొని ఎక్కడ వెళ్ళారు ఆవు అంటే ఆ అమ్మాయి పాడుతా ఉంటది కొండ మీద ఆవులు కాసే చిన్నోడా నీకు ఆవునిస్తా అమ్ముకో లేకపోతే దూడనిస్తా దున్నుకో అని చెప్తా ఉంటది మరదలు బావ మరదల పాట అన్నట్టు అట్లా చాలా అద్భుతంగా ఉంది అన్న బాగుంది మీకు మీరు పాడిన పాటలలో లేదా ఈవెంట్స్లలో ఎక్కడైనా మీకు బాగా ఇష్టమైన సాంగ్ పాడండి అన్న ఒకటి మీలో మీకు నచ్చిన నేను పాడినటువంటి పాటలలో బాగా ఇష్టమైనటువంటి సాంగ్స్ అంటే అన్ని సాంగ్స్ నాకు ఇష్టమైనవే అందులో బెస్ట్ ఉంటుంది కదా ఒకటి బెస్ట్ సాంగ్ అనేది ఈ సాంగ్ నాకు చాలా నా మనసుకి ఇట్లా ఊపేస్తుంది నాకు కూడా మంచిగా అనిపిస్తుంది అనే సాంగ్ పాడండి అంతకుముందు సాంగ్ అది నేను రాసుకున్నటువంటి పాటే అది ఇంతకుముందు పాడేశాను రాసిన సాంగ్స్ అన్ని అద్భుతాలే ఉన్నాయి నాకు చింతల కింద అన్నది ఇంకొక జానపదం కూడా తీసుకున్నట్టయితే అలిగిరి కలింగ చెట్టు కల్లే దాగి ఒల్లే మరిసి అలిగిరి కలింగ చెట్టు కల్లే దాగి ఒల్లే మరిసి పొద్దుటూరి వడిలోన నాటివే ఇదమా పిల్ల పాటే వాడుదమా ఉంగారాల బావి కాడ దొంగారాము మరిచినాను తీసుకురావే పిల్ల ఎత్తుకరావే కంది సేను గడ్డ మీద కాళ్ళ కడియాల్ మరిచినాను తీసుకురావే పిల్ల ఎత్తుకరావే అలిగిరి కలింగ చెట్టు కల్లే దాగి ఒల్లే మనిషి పొద్దుటూరి బడిలోన నాటువే ఇదమా పిల్ల పాటే వాడుదమా నాటువే యుధమా పిల్ల పాటే పాడుదమా నాటేవే యుధమా పిల్ల పాటే పాడుదమా సావిత్రి పాటే వాడుదమా. థ్యాంక్ యూ సో మచ్ అన్న. సో పాటలో నాట్లు అంటున్నారు, ఈ అసలు దేనికి సంబంధించింది సాంగ్? పాటలో నాట్లు అంటే ఇది బావ మరదల మీద పాడేటువంటి సాంగే అంతేనా? వాళ్ళిద్దరు సంభాషణ అంటే మరదల్ని అడుగుతా ఉంటాడు, నేను మన ఇద్దరం కలిసి నాటు వేద్దామా, పాట పాడుకుందామా, అట్లా కొంచెం కొంటే పనులు చేసుకుందాం శిల్పేశాలతోని మాట్లాడుకుంటూ ఉన్నప్పుడు ఉంటాడు. అట్లా నేను ఉంగరాలు మర్చిపోయినా, బొంగరాలు విడిచిపోయినా తీసుకురా ఎత్తుకురా అని చెప్తా ఉంటాడు మరదలకి. దాంట్లో అది మరదలు సావిత్రికి చెప్తా ఉంటాడు బావా. సావిత్రి అందులో మరదలు. ఇంకా ఇలా ప్రకృతిలో అనేక రకాలుగా పాడుకుందాం అనుకుంటే అన్నిటికీ పాటకు ముఖ్యం వాయిద్యం.
ఇంతసేపు ఏకదాటిగా అన్ని పాటలకు అలవోకంగా వాయిస్తున్నటువంటి జనగం వాస్తవుడు మా మామ, నీ ముద్దుగా మామ అని పిలుచుకుంటా. అందరూ చాలా మంది డప్పు నరేష్ అంటే దాదాపుగా తెలియని కళాకారులు లేరు. ఎందుకంటే ఆయన కొన్ని వందల స్టేజీల మీద పెద్ద పెద్ద కళాకారులకు వాయించినటువంటి వ్యక్తి. ఇంతసేపు ఇక్కడ ఈ స్టూడియోలో ఉండి వాయిస్తున్నటువంటి డప్పు నరేష్ మా మామగారికి నా పాటల తరపున కళాభివందనాలు తెలియజేసుకుంటూ, ముఖ్యంగా డప్పు అనగానే గుర్తొచ్చేది ఒక పాట. డప్పు గురించి చిన్న పల్లవి చరణం పాడుతున్నాం. అమ్మ డప్పు నోయమ్మ కంట్రోలు బియ్యంబు సాటింపు నేనమ్మ, కాకి పడలగన్న తల్లిని నేనమ్మ. కంట్రోలు బియ్యంబు సాటింపు నేనమ్మ, కాకి పడలగన్న తల్లిని నేనమ్మ. డప్పు నోయమ్మ నేను దరువు నోయమ్మ, డప్పు నోయమ్మ నేను దరువు నోయమ్మ. కంట్రోలు బియ్యంబు సాటింపు నేనమ్మ, కాకి పడలగన్న తల్లిని నేనమ్మ, కాకి పడలగన్న తల్లిని నేనమ్మ. డప్పు నోయమ్మ నేను దరువు నోయమ్మ, డప్పు నోయమ్మ నేను దరువు నోయమ్మ. పిల్లగానికి అక్షంతలు వేసి ముచ్చటగా మూడు వాడలు దిప్పంగా, ముచ్చటగా మూడు వాడలు దిప్పంగా. చిన్నారి తమ్ముడు ఓసి కోటలు దాగి మీదికి వచ్చి డోలు డొక్కన ఒడిసే, ఆ మీదికి వచ్చి డోలు డొక్కన ఒడిసే. బ్రాండ్ షాపు ఓని మీద మన్ను అయ్యాడని వాడాయ పాడని వాడాయ. డప్పు నోయమ్మ నేను దరువు నోయమ్మ, డప్పు నోయమ్మ నేను దరువు నోయమ్మ. డప్పు గురించి కూడా పాట ఉంది. మీరు అన్ని రంగాలను ఎంచుకుంటే అన్ని రంగాల విధంగా మీరు పాట పాడగలని, పాటే ప్రపంచంగా ఎంచుకున్న వాళ్ళ అన్ని రంగాల విధంగానైనా పాడవచ్చు అని అర్థమైంది అన్న. మీ ముందర ఏ టాపిక్ అడిగినా దాని మీద టక్కున పాడేటట్టున్నారు. సరే, నా మీద ఒక సాంగ్ అంటే నా పేరును మెన్షన్ చేసుకుంటే ఒక సాంగ్ పాడగలరా? నీ పేరుని మెన్షన్ చేసుకుంటే సాంగ్ కొత్తగా సృష్టించాల్సిన అవసరం లేదు, ఎందుకంటే గడిబిడి అయిపోతాయి. కొత్త గడిబిడి అనేది ఏం లేదు, ఎందుకంటే మేము అలవోకంగా పాటలు రాస్తుంటాం కాబట్టి అందుకనే పాడొచ్చు. అందాల నా మరదలు పిల్ల, అందాల నా మరదలు పిల్ల, నీ నవ్వును చూస్తుంటే నా మనసంతా గుల్ల. అందాల నా మరదలు పిల్ల, అందాల నా మరదలు పిల్ల, అబ్బా అందాల నా మరదలు పిల్ల, అబ్బా నువ్వు నవ్వితే చాలు నా గుండె గుల్ల. అందాల నా మరదలు పిల్ల, అందాల నా మరదలు పిల్ల, అందాల నా మరదలు పిల్ల, అబ్బా నువ్వు నవ్వితే చాలు నా గుండె గుల్ల. అందాల నా మరదలు పిల్ల, అందమైన దాన నెల్లూరి చిన్న దాన, అందమైన దాన హంస నడుము దాన, మర్యాద పొల్ల ఓ మై గుణగడ పిల్ల. అందాల మరదలు పిల్ల సావిత్రి, అందాల నా మరదలు పిల్ల, అబ్బ నువ్వు నవ్వితే చాలు నా గుండె గుల్ల. అందాల నా మరదలు పిల్ల, నీ ఎంట నేను పడతా ఆ నిన్నొదలడి పొల్ల, నీ ఎంట నేను పడతా ఆ నిన్నొదలడి పొల్ల. ఆ దూరా పెదవుల దానా దొండ ముక్కు సూపు దానా. అందాల అబ్బా అందాల సావిత్రి, అందాల నా మరదలు పిల్ల, అందాల నా మరదలు పిల్ల, అబ్బ నువ్వు నవ్వుతే చాలు నా గుండె గుల్ల. అందాల నా మరదలు పిల్ల, అందమైన దాన ఓ హంస నడుము దాన, అందమైన దాన హంస నడుము దాన, బంగారు వన్నెలున్న మహబూబ్నగర్ పిల్ల. అందాల అందాల అబ్బా అందాల నా మరదలు పిల్ల సావిత్రి, అందాల నా మరదలు పిల్ల, అబ్బా నువ్వు నవ్వితే చాలు నా గుండె గుల్ల. అందాల నా మరదలు పిల్ల, అందాల నా మరదలు పిల్ల, అబ్బా నువ్వు నవ్వితే చాలు నా గుండె గుల్ల. అందాల నా మరదలు పిల్ల, ముక్కుకు ముక్కెర ఎత్తి ముసిముసిగా నవ్వుతుంటే, ముక్కుకు ముక్కెర పెట్టి ముసిముసిగా నవ్వుతుంటే, నీ 32 పనులన్నీ ముంగటారే ఉంటుంటే. అందాల నా మరదలు పిల్ల, అందాల మహబూబ్నగర్ పొల్ల, అబ్బ నువ్వు నవ్వితే చాలు నా గుండె గుల్ల. అందాల నా మరదలు పిల్ల సావిత్రి, అందాల నా మరదలు పిల్ల సావిత్రి, నువ్వు నవ్వుతే చాలు నా గుండె గుల్ల. అందాల నా మరదలు పిల్ల.
ఓ మై గాడ్, నా పేరు విన పైన ఇంత అద్భుతంగా పాట ఇప్పటికిప్పుడు అది కూడా ఇంకా ఇంకా కొంచెం కొద్దిగా ఒక టైం ఇస్తే ఇంకా బాగా వర్ణిస్తాం చేస్తాం కానీ టైం లేదంటే స్పాంటినియస్ గా ఓకే. అసలు మీ నాలెడ్జ్ కి చాలా హ్యాండ్స్ అప్ అన్న. ఇప్పటికిప్పుడు నా పేరు ఏ సాంగ్ లో కానీ సావిత్రి అని పెట్టిన రాదు అక్కడ. చదువుల తల్లివమ్మ సావిత్రి బాయి పూలే అదొకటే వస్తుంది. సో అన్న ఇప్పుడు కంపోజ్ చేసుకుని మంచి పాట నా కోసం అందించాడు. చాలా మంచిగా ఉన్నాయి, ముసి ముసి నవ్వులు అంట. నాకు కూడా మంచిగా అనిపించింది. కూడా వచ్చేసారి చూస్తున్నాము, ముసి ముసిగానే నవ్వుతున్నావు. థ్యాంక్ యూ అన్నగారు, థ్యాంక్ యూ సో మచ్. ఇంకొకటి, నా పేరు మీద సాంగ్ నా ముందే వినిపించడం నాకు హ్యాపీగా అనిపిస్తుంది. కట్టెలకు బొమ్మన్నది మాత కలవనే బొమ్మన్నది, కట్టెలకు బొమ్మన్నది మాత కలవనే బొమ్మన్నది, యాడికి సందమామ నా ఎంట వేటగాడై వస్తావు, యాడికి సందమామ నా ఎంట వేటగాడై వస్తావు, కట్టెలకు బొమ్మన్నది మాత కలవనే బొమ్మన్నది, కట్టెలకు బొమ్మన్నది మాత కలవనే బొమ్మన్నది, యాడికి సందమామ నా ఎంట వేటగాడై వస్తావు, యాడికి సందమామ నా ఎంట వేటగాడై వస్తావు, సేతి గాజులు వాయేరా సెలికాడ రాజడిగితే మందును, సేతి గాజులు వాయేరా సెలికాడ రాజడిగితే మందును, ఉరుకురుకు దిబ్బలను వేసిన దాన ఉరుకొస్తే పోయేననవే, ఉరుకురుకు దుబ్బలను వేసిన దాన ఉరుకొస్తే పోయేననవే, కట్టెలకు బొమ్మన్నది మాత కలువనే బొమ్మన్నది, కట్టెలకు బొమ్మన్నది మాత కలువనే బొమ్మన్నది, యాడికి సందమామ నా ఎంట వేటగాడై వస్తావు, యాడికి సందమామ నా ఎంట వేటగాడై వస్తావు, కళ్ళ కాటుకు వాయేరా సెలికాడ రాజడిగితే మందును, కళ్ళ కాటుకు వాయేరా సెలికాడ రాజడిగితే మందును, బంధువులు వచ్చేననవే సినదాన ఏడిస్తే పోయేననవే, బంధువులు వచ్చేననవే సినదాన ఏడిస్తే పోయేననవే, కళ్ళకు కాటుకుతే చినుగానం అన్నానా నానా లాలా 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 లాలా, యాడికి సందమామ నా ఎంట వేటగాడై వస్తావు, యాడికి సందమామ నా ఎంట వేటగాడై వస్తావు, కాళ్ళు గజ్జలు వాయేరా సెలికాడ రాజడిగితే మందును, కాళి గజ్జలు వాయేరా సెలికాడ రాజడిగితే మందును, ఉరుకురుకు దుబ్బాలను వేసిన దాన ఉరుకొస్తే పోయేననవే, ఉరుకురుకు దుబ్బాలను వేసిన దాన ఉరుకొస్తే పోయేననవే, కట్టెలకు బొమ్మన్నది మాత కలువనే బొమ్మన్నది, కట్టెలకు బొమ్మన్నది మాత కలువనే బొమ్మన్నది, యాడికి సందమామ నా ఎంట వేటగాడై వస్తావు, యాడికి సందమామ నా ఎంట వేటగాడై వస్తావు, యాడికి సందమామ నా ఎంట వేటగాడై వస్తావు, వేటగాడై వస్తావు. బాగుందమ్మా పాట. థ్యాంక్ యూ అన్నగారు. సంతోషం. ముగిస్తే ఇంకా ఇప్పుడు ఈ పాట పాడడం ఎట్లా ఉంటుందో కానీ అన్న డప్పు కొడితే అదే రిధంలో అదే శృతిలో తప్పకుండా మంచి బీట్ వస్తుంది. ఈ పాట ఎట్లా ఉన్నా సరే అన్న డప్పు మస్తు వాయిస్తాడన్నమాట నరేష్ అన్న. సో నరేష్ అన్న కూడా చాలా మంచి ప్రోగ్రాంలలో సీఎం ప్రోగ్రామ్స్లలో చాలా మంచి ఈవెంట్స్ చేస్తారన్నమాట. అన్న కూడా మంచి పేరుంది. సో అన్న కూడా చాలా కష్టాలు ఉన్నాయి, కన్నీళ్ళు ఉన్నాయి. అన్న కూడా ముందుగా అన్ని మంచి ప్రోగ్రామ్స్తోని ఇలాంటి బెస్ట్ ప్రోగ్రామ్స్తోని ముందుకు రావాలని, అన్న పేరు కూడా ఎక్కడైనా వింటే అరే నరేష్ అన్న కదరా డప్పు నరేష్ అన్న అని గుర్తుపట్టేటట్టు జనాల్లోకి రావాలి, ఇంకా చాలామందికి తెలిసేలా నేను అన్న తరపు నుంచి నేను ధన్యవాదాలు తెలుపుతున్నాను. సో థ్యాంక్ యూ అన్నగారు. మీరు ఒక్క పాట పాడండి అన్న. చూసిరు కదా యాంకర్ చేయకుండా పాటలు ఎందుకు పాడుతారు అనుకుంటున్నారా? సో అన్నని చూస్తే అన్న పాటలు పాడితే వెంటనే అందుకోవాలనిపిస్తుంది. నాకు కూడా చాలా మంచిగా అనిపిస్తుంది పాటలు వింటుంటే. ఇంకా నాకు కూడా ఉండబుద్ధి అయితే లేదు, పాటలు ఎట్లయినా పాడాలి అన్న పోటీకి దిగుతున్నా నేను. అంటే అన్న అంత అద్భుతంగా పాడుతున్నారు కదా. సో అన్నగారు మీరు కూడా మంచి బీట్స్ మీద మంచి పాటలు అందుకోండి అన్న. ఇప్పుడు తప్పకుండా అమ్మా.
వచ్చేదేమో వానాకాలం పోయేదేమో ఎండాకాలం బాలమ్మో ఆ బాలమ్మో పిల్లలు చెల్లలు భద్రామి ఓ బాలో ఇల్లు వాకిలి భద్రామి వచ్చేదేమో వానాకాలం పోయేదేమో వానాకాలం బాలమ్మో పిల్లలు చెల్లలు భద్రమి ఓ బాలో ఇల్లు వాకిలి భద్రమి ఇట్లాకెళ్ళి నాగా శాఖల సందులకెళ్ళి ఓ బాలో ఓ బాలమ్మో తొంగి తొంగి చూస్తావు బాలమ్మో నిక్కి నిక్కి చూస్తావు వచ్చేదేమో వానాకాలం పోయేదేమో ఎండాకాలం బాలమ్మో పిల్ల చెల్లలు భద్రమే ఓ బాలో ఇల్లు వాకిలి భద్రమే అత్తాసేరు బఠానీలు అట వల్లెల పూసుకొని బాలమ్మో చాటుకు మాటకు తింటావు ఓ బాలో చాటుకు మాటకు తింటావు వచ్చేదేమో వానాకాలం పోయేదేమో ఎండాకాలం బాలమ్మో పిల్ల చెల్లలు భద్రమే ఓ బాలో ఇల్లు వాకిలి భద్రమే బుక్కెడు పువ్వకు పుట్టెడు కట్టం కట్టిన బట్టకు కన్నా కట్టం ఓ బాలో పట్టు చీరాలెక్కడివి బాలమ్మో పట్టు రైకాలెక్కడివి బుక్కెడు పువ్వకు పుట్టెడు కట్టం కట్టిన బట్టకు కన్నా కట్టం బాలమ్మో పెట్టుడు సొమ్ములెక్కడివి ఓ బాలో పెట్టుడు సొమ్ములెక్కడివి వచ్చేదేమో వానాకాలం పోయేదేమో ఎండాకాలం ఓ బాలో పిల్లలు చెల్లలు భద్రమే బాలమ్మో ఇల్లు వాకిలి భద్రమే ఓ బాలో పిల్ల చెల్లలు భద్రమే బాలమ్మో ఇల్లు వాకిలి భద్రమే మా ఊరి సింతల్ల కోలాట మాడేటి ఓ పిల్ల మీ అయ్యాతో చెప్పి మనవాడు కుందాము రామల్లా రామల్లా మా ఊరి సింతల్ల కోలాట మాడేటి ఓ పిల్ల మనవాడు కుందాము మీ అయ్యాతో చెప్పి రామల్లా రామల్లా మనసైన దానివే రంగేలి రవ్వ సక్కంగా చూస్తనే మా ఇంటి పువ్వ మనసైన దానివే రంగేలి రవ్వ సక్కంగా చూస్తనే మా ఇంటి పువ్వ పిల్ల నీ వల్లో నా వాలిపోవాలా నా మనసుకేమో ఆయన కలగాల పిల్ల నీ వల్లో నా వాలిపోవాలా నా మనసుకేమో వాలిపోవాలా ముత్తులతో ముంచేస్తా నవ్వులతో కవ్విస్తా ఓ పిల్ల మనవాడు కుందాము మీ అయ్యాతో చెప్పి రామల్లా మనవాడు కుందాము మీ అయ్యాతో చెప్పి రామల్లా ఆ ముక్కుకు ముక్కేరా వేయిస్తా పిల్ల నడుముకు వడ్డానం కొనికేస్తా మల్లా ముక్కుకు ముక్కేరా వేయిస్తా పిల్ల నడుముకు వడ్డానం కొనికేస్తా మల్లా సిగ్గు సింగారాలే ఓ చిన్నదానా ఎన్నెల్లో కురిసెను ముత్యాల వాన సిగ్గు సింగారాలే ఓ చిన్నదానా ఎన్నెల్లో కురిసెను ముత్యాల వాన ముద్దులతో ముంచేస్తా నవ్వులతో కవ్విస్తా ఓ పిల్ల మీ అయ్యాతో చెప్పి మనవాడు కుందాము రామల్లా మీ అయ్యాతో చెప్పి మనవాడు కుందాము రామల్లా ఎన్నాడేసిన కోల ఎండి కోల ఓ నా రామయ్య ఎండి కోల ఓ నా రామయ్య ఎన్నాడేసిన కోల ఎండి కోల ఓ నా రామయ్య ఎండి కోల ఓ నా రామయ్య బాయి నేసిన కోల బంగారు కోల ఓ నా రామయ్య బంగారు కోల ఓ నా రామయ్య ఎన్నాడేసిన కోల ఎండి కోల ఓ నా రామయ్య ఎండి కోల ఓ నా రామయ్య రాజు నేలిన వాడ ఇటు ఏరి పడదు నీ చాడా ఇవా రాజు నేలిన వాడ ఇటు ఏరి పడదు నీ చాడా ఇవా రాజు నేలిన వాడ రుద్రాక్ష రూపుల వాడ స్తంభంబు తెలసిన వాడ రుద్రాక్ష రూపుల వాడ వరుడవు గురుడవు బగల రూపుడవు వరుడవు గురుడవు బగల రూపుడవు సురుడు మెచ్చగను సుగుణ మంత్రి దయారాధ శంభులింగం
లింగం తయారాద శంభులింగం రాజునే నినవాడ ఇటు ఏరి పడదు నీ చాడ యువరాజునే నినవాడ ఇటు ఏరి పడదు నీ చాడ యువరాజునే నినవాడ ఇటు ఏరి పడదు నీ చాడ యువరాజునే నినవాడ. చూశారు కదా ఇప్పుడే పాట పాడుతుంటే ఎట్లా అనిపిస్తుంది అన్నది. మంచి మంచి పాటలు పట్టుకొచ్చిండు కదా. సో చాలా జోరుదారులో పాడిరన్న. అన్న ఇక్కడ వచ్చినందుకు మీకు ఎట్లా అనిపిస్తుంది? ఏ విధంగా మీరు ఏ విధంగా ఫీల్ అవుతున్నారు? ఏ విధంగా ఫీల్ అవుతున్నా అంటే ముఖ్యంగా ఇక్కడికి పిలిపించినటువంటి ఎల్జీ మీడియా యాజమాన్యానికి మొత్తం నా కళావందన తెలియజేసుకుంటూ, మట్టిలో ఉన్నటువంటి మాణిక్యాలని వెనక్కి తీసేటువంటి గొప్ప ఆలోచన ఎల్జీ మీడియా చేస్తుంది కాబట్టి నాకు చాలా సంతోషంగా ఉంది. అలా అంతేకాకుండా నాకంటే గొప్పగా రాసేటువంటి కళాకారులు ఉన్నారు. కళామ తల్లి బిడ్డలు కనుమరుగైపోతున్నారు. ఆ కనుమరుగయ్యే సందర్భంలో కూడా ఎక్కడెక్కడ ఉన్నారని చెప్పి వాళ్ళని వెలిక్కి తీసుకొని ఇంత దూరం ఇక్కడికి తీసుకొచ్చి ఎల్జీ మీడియా ద్వారా మమ్మల్ని పరిచయం చేస్తున్నందుకు మరీ కృతజ్ఞతలు తెలుపుకుంటూ యాజమాన్యానికి ముఖ్యంగా ఇంతసేపు ఏకదాటిగా నేను ఎన్ని పాటలు ఎన్ని రకాలుగా పాడినా కూడా అన్ని వాయిద్యాలు వాయించినటువంటి డప్పు నరేష్ గారికి జనగం, అతని ఊరు డప్పు నరేష్ గారికి కూడా మా కళాభివందనాలు తెలియజేసుకుంటూ మరెంతో మంది కళాకారులని ఎల్జీ మీడియా ద్వారా పరిచయం చేయాలని కోరుకుంటా ఉన్నాము. నా ఒక కోరిక అదే. చాలా సంతోషంగా ఉంది. ఇటువంటి కళలు ఇంకిన్ని రావాలని కోరుకుంటా ఉన్నాం. ధన్యవాదాలు. చూసారు కదా మీరందరూ ఎంత అద్భుతంగా పాడుతున్నారో. ఇలాంటి మంచి మంచి మట్టిలో మాణిక్యాలని ఇంకా ఎక్కడున్నా సరే, ఎక్కడ ఊర్లలో ఉన్నా సరే, గల్లీలో ఉన్నా సరే, చెరువు కాడ ఉన్నా సరే, ఆ చెరువు సందులో ఉన్నా సరే, కానీ వాళ్ళని తీసుకొని వచ్చే బాధ్యత మాది. ఎల్జీ మీడియా తరపు నుంచి అందరు రావాలి. మీరు కూడా సిద్ధంగా ఉండండి. థ్యాంక్ యూ.